이영자가 소화제로 극찬을 했다는 이 한방통닭, 한남동의 한방통닭 상당히 유명하죠. 이야, 이 더운 날씨에 한번 이열치열로 닭을 박살내보겠습니다. 기가 막히다. 그러니까 줄 서서 먹을 때도 있고 주차하기도 좀 빡센 곳입니다. 대중교통 추천. 레트로한 감성. 요는 연예인들이 진짜 많이 많네. 벽이 모자르다 모자라. 깔끔한 밑반찬 세팅. 드디어 주인공 등장. 이야, 약간 건강한 맛일 것 같은데. 이 맛에 먹는 게지. 한방통닭 가격은 21,000원, 테이크아웃은 1,000원 할인.